హాయ్ అండి, నమస్తే. ఫుడ్ అండ్ నేచర్ విత్ సుబ్బలక్ష్మి అండి. ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈరోజు మనం కంది పచ్చడి తయారు చేయడం ఎలాగో నేర్చుకుందామండి. ఒక ప్యాన్ తీసుకున్నాను. ప్యాన్ని కొంచెం వేడయిన తర్వాత ఒక చిన్న కప్పు చూపించాను కదా, ఆ కప్పుతో 1 కప్పు మనం కందిపప్పుని తీసుకుని వేపుకుందామండి, ఫ్రై చేసుకుందాము. ఇలా వేపుకున్న తర్వాత ఒక 5 మినిట్స్ అయిన తర్వాత అందులోకి మనము ఎండుమిరపకాయలు ఉంటాయి కదండి, ఎండుమిరపకాయలు. ఇవి పచ్చిమిరపకాయలు బాగోదండి, ఇది చట్నీ కాదు కదా, పచ్చడి అంటే కొంచెం ముద్దలాగా వస్తుంది కాబట్టి ఒక 10 ఎండుమిరపకాయలను తీసుకుని వేపుకుందామండి. పచ్చిమిరపకాయలు అయితే తెల్లగా వచ్చేస్తుంది, బాగోదు, అయినా టేస్ట్ కూడా బాగోదు. కొంచెం చింతపండు అండి, అంటే కొంచెం పుల్లదనం కోసం మనము చింతపండుని యాడ్ చేసుకుందాము, అది కూడా కొంచెం వేపేసుకుందాము. చూడండి, ఇక్కడ మనం చూసుకున్నట్టయితే కందిపప్పు మనకి వేగిపోయి కనిపిస్తుంది. మరీ నల్లగా అయితే వేపేసుకోవద్దు, మీడియం ఫ్లేమ్లోనే పెట్టుకుని మనం కొంచెం రెడ్గా వచ్చే వరకు వేపుకుందాం. దీనికి ఒక పచ్చివి వెల్లుల్లిపాయలు మనము ఒక 5-6 రెబ్బలు తీసుకొని యాడ్ చేసుకుని స్టవ్ ఆపేద్దామండి. ఆపేసి మూత పెట్టి ఒక 5 మినిట్స్ వదిలేయండి. తర్వాత దీన్ని మిక్సీ జార్లోకి తీసుకుని సాల్ట్ యాడ్ చేసుకోండి, మీకు టేస్ట్కి ఎంత కావలిస్తే అంత సాల్ట్ యాడ్ చేసుకుని ఇప్పుడు దీన్ని ఒక పౌడర్ లాగా మనం మిక్సీ చేసుకోవాలండి. ఇక్కడ మిరపకాయల కారం చూసుకోండి, ఒకవేళ ఎక్కువైపోతుందంటే పక్కన పెట్టుకోండి, మళ్ళీ చూసుకున్న తర్వాత వేసుకోవచ్చు. ఇప్పుడు దీన్ని ముందు పౌడర్లా చేసేసుకోవాలండి. వాటర్ ముందే వేసేస్తే మనకి నలగదు కందిపప్పు. సో మనం ఇక్కడ బాగా పౌడర్ లాగా చేసేసుకున్న తర్వాత అప్పుడు వాటర్ని యాడ్ చేసుకుని దీన్ని పేస్ట్ లాగా మనము ముద్దగానేనండి, గట్టిగానే తయారు చేసుకోవాలి, లూజ్ చేసేసుకోకూడదు. ఎందుకంటే అన్నంలోకి చేసుకుంటున్నాం కాబట్టి మనకి కాయగూరలు లేనప్పుడు చాలా బాగుంటుందండి ఇది మనకి అన్నంలోకి. ఇలా పేస్ట్ చేసేసుకున్నాక వేరే కళాయి తీసుకుని అందులోకి ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోండి. ఆయిల్ కొంచెం ఎక్కువే పడుతుంది, తక్కువ తినాలనుకున్న వాళ్ళు తక్కువ వేసుకోండి, ప్రాబ్లం లేదు. మళ్ళీ వెల్లుల్లిపాయ రెబ్బలు మనం ఇక్కడ వేసుకుందాము. కొంచెం వేగనిచ్చాక కరివేపాకు కూడా వేసుకుందామండి. అండ్ దీంతోపాటు ఎండుమిరపకాయని ముక్కలు చేసుకుని ఒక 2 ఎండుమిరపకాయలు, ఆవాలు, జీలకర్ర తీసుకొని కొంచెం వేగనిద్దామండి. అండ్ దీంతోపాటు ఒక పెద్ద ఉల్లిపాయని చిన్న చిన్న ముక్కలుగా మనం తీసుకొని అది కూడా యాడ్ చేసుకుందామండి. చాలా టేస్టీగా ఉంటుందండి ఇలా ఉల్లిపాయ ముక్కల్ని మనం యాడ్ చేసుకొని అందులో కనుక పచ్చడి వేసుకుంటాను. అండ్ తినేటప్పుడు కూడా పచ్చి ఉల్లిపాయని నంచుకుని తినండి, చాలా బాగుంటుంది. ఇలా ఒక 2 మినిట్స్ మనం వేగనిచ్చిన తర్వాత మూత తీసేయండి. ఇక్కడ మగ్గిపోయింది కదా, మనకి చక్కగా ఆయిల్లో కనిపిస్తుంది. ఇప్పుడు మనం తయారు చేసి పెట్టుకున్న పేస్ట్ ఉన్నది కదండి కందిపప్పు పచ్చడి, దాన్ని దీంట్లోకి యాడ్ చేసేసి బాగా మిక్స్ అయ్యేటట్టు మనం కలిపియాలండి. దీనికి ముందు నేను ఇంగువ వాడాను చూడండి, మీకు నచ్చితే ఇంగువ వాడుకోండి, లేదు అనుకుంటే స్కిప్ చేసేయండి. చాలా బాగుంటుందండి ఇంగువ వేసుకుంటే, టేస్ట్ అనేది కూడా స్మెల్ అనేది కూడా చాలా బాగుంటుంది. అలవాటు లేని వాళ్ళు స్కిప్ చేసేసుకోండి. ఈ విధంగా ఇంగువ వేసుకుని ఒక 2 మినిట్స్ మనం ఫ్రై చేసేసుకున్న తర్వాత ఇందాకలా మిక్సీ జార్లో పెట్టుకున్న కందిపప్పు పచ్చడి ఏదైతే ఉందో దాన్ని ఇందులోకి వేసేసుకున్నామండి. ఇప్పుడు దీన్ని ఫుల్గా కలిపేసుకుందామండి. అంతే, మనకి తినడానికి ఇది బాగా కలిసిపోతే రెడీ అయిపోయిందండి. కొంచెం చల్లారనిచ్చిన తర్వాత తినండి, చాలా బాగుంటుంది. అండ్ ఇందులోకి కాంబినేషన్గా కంపల్సరీ మనకి ఉండవలసింది రసం అండి. ఇది చింతపండు చారు, మనం టమాటా రసం వేరే చేసుకోవచ్చు, ఇది చింతపండుతో చేసిందే కాబట్టి మనకి ఈ విధంగా కనిపిస్తుంది. ఈ రసం ఇందులోకి మనం వేసుకుని తినచ్చండి. ఇక్కడ తినడం అనేది కూడా చాలా ఇంపార్టెంట్ అండి. ఏ విధంగా తినాలో చూడండి, చూపిస్తున్నాను, నవ్వుకోకండి. చిన్న ప్లేట్లో చూపిస్తున్నాను. వేడివేడి అన్నం ఒక ప్లేట్లో ఒక్క గరిటె తీసుకోండి. ఇలాగ అన్నంలోకి మనం కందిపప్పు పచ్చడిని ఏదైతే ప్రిపేర్ చేసుకున్నామో దాన్ని యాడ్ చేసుకుని బాగా కలిపేసుకోవాలండి. బాగా కలిపేసుకుని అన్నం అంతా బాగా కలిసిన తర్వాత కొంచెం ఆయిల్ కూడా అన్నంలోకి యాడ్ చేసుకోండి, ఒక 1 స్పూను. నచ్చకపోయిన వాళ్ళు వదిలేసుకోండి, పర్వాలేదు. ఇప్పుడు మనం చూడండి, పానీపూరికి ఎలాగైతే చేస్తారో చుట్టూ రౌండ్ లాగా చేసి మధ్యలో జ్యూస్ ఉంటుంది, అలాగ చేసుకుని మనం ఇక్కడ రసాన్ని యాడ్ చేసుకోవాలండి ఇందులోకి. ఉట్టి పచ్చడి అన్నం తినేకంట ఇలాగ చేసుకుని ఇందులోకి మనం కలుపుకుంటూ పచ్చి ఉల్లిపాయ ముక్కని నంచుకుంటూ తింటే టేస్ట్ చాలా చాలా బాగుంటుందండి. ఇలా తిని చూడండి, ఇలా ట్రై చేయండి. మీకు నచ్చింది అనుకుంటున్నాను వీడియో. మీరు కామెంట్ రూపంలో చేయండి నాకు, ఎలాంటి వీడియోలు చేస్తే బాగుంటుంది అనేది సలహా ఇవ్వండి. ఛానల్ కొత్తగా పెట్టింది, ప్లీజ్ సబ్స్క్రైబ్ చేయండి, ఎంకరేజ్ చేయండి. వీడియో నచ్చింది అనుకుంటున్నాను. థ్యాంక్ యూ వెరీ మచ్.